chứ anh nhắc có su mà có chứ បាទត្រាការប្រកួតជាបន្តបាទទឹកទី1គូអៃចុងក្រោយបាទបុគ្គលក្រមបាទយឿនឌីណាបុគ្គលឈៀវបាទឡុងសំណាងបាទជុំគ្នាច្រើនលើកដែរបាទគូនេះហើយអ្វីដែលសំខាន់បាទគឺយឿនឌីណាបាទតែងតែទទួលបានជ័យជំនះបាទនេះជាការជុំគ្នាជាថ្មីម្ដងទៀតបាទសម្រាប់កីឡាករទាំងពីរចាំមើលបាល់ឡុងសំណាងអាចយកជ័យជំនះបាទពីយឿនឌីណាបានវិញឬក៏យ៉ាងណាបាទបាទតែឆ្វេងរបស់បុគ្គលជឿបាល់ឡុងសំណាងគាត់ឆ្វេងយឿនឌីណាបាទគាត់ឆ្វេងឡុងសំណាងបាទឆ្វេងឆ្វេងឆ្វេងធាក់ឆ្វេងរបស់យឿនឌីណាបាទទូចោលគ្រាកជាប់បាទគ្រាកជាប់មិនទាន់មានឱកាសបាទចែកពីគុំទេអញ្ញាកដាលនៅលើរិញបាទគឺលោកសឹងសរិទ្ធបំបីធាក់ឆ្វេងរបស់យានីណាថែបទាត់ឆ្វេងឡុងសម្រាប់ចាប់ជើងជាប់ស៊ូជុលក៏មិនទាន់តវិញដែរបាទទាត់ស្ដាំរបស់ឡុងសំណាងបាទធាក់ឆ្វេងយានីណាទាត់ឆ្វេងថែមបាទរហ័សមែនទែនបាទជើងរបស់យានីណាឡុងសម្រាប់ក៏ធាក់អត់ទាត់ឆ្វេងបាទយានីណាធាក់មកជើងទៀតទាត់ស្ដាំថែមឡុងសំណាងទាត់ស្ដាំទាត់ស្ដាំរបស់យានីណាទាត់ឆ្វេងឡុងសំណាងបាទឡុងសំណាងធាក់ឆ្វេងទាត់ស្ដាំបាទទៅលើយានីណាយានីណាទាត់ឆ្វេងសងវិញម្នាក់គូតបាច់បាទបាទធាក់ឆ្វេងរបស់មង្គលក្រមបាទគូនេះបាទបើកក្បាលដបងទឹកទី1បាទធាក់ជឿនេះណាទាំងឡុងសំណាងបាទគូខ្ញុំតែគ្នាទៅវិញទៅមកសិនទោះបីជាធ្លាប់ជួបគ្នាច្រើនក៏ដោយបាទបើថាពីមួយប្រកួតទៅមួយប្រកួតកីឡាករទាំងពីរអាចនឹងមានក្បាច់ប្រកួតថ្មីថ្មីបាទអញ្ចឹងតែគ្នាមើលសិនយានីណាធាក់ឆ្វេងឡុងសម្ដាងទាត់ឆ្វេងទាត់ស្ដាំរបស់យានីណាបាទធាក់ឆ្វេងបង្គុលក្រមបាទយានីណាឡុងសម្ដាងបាទទុកចំហមិនជាប់ក៏ដួលបាទតាមរបស់ឡុងសំណាងចប់ទឹកទី1អងឡនបញ្ញាធ្លាប់ឈ្នះម្ដងក្រៅពីនឹងមិនដាលមានតាណាឈ្នះទីនេះណាទេមានតែនឹងស្មើហើយនឹងចាញ់ដាវចត្រាធ្លាប់ស្មើអផលសព្វន្ធធ្លាប់ស្មើសួនចាន់នីចាញ់ចាញ់បាទក្រៅជាងឡុងសំណាងនេះទៀតបាទអាយក៏បានស្មើដែរធ្លាប់បានស្មើម្ដងហើយយ៉ាងដែរតែឡុងសំណាងនេះអត់ទេបៃមិនឈ្នះយេនីណាបាទយេនីណាក៏ថាគាត់វាយមិនសូវកាយផងនៅមាននៅមនុស្សរត់តែឈ្នះគាត់មិនបានទៅទម្រាំតែគាត់វាយកាយវាយកាយវាយសន្លប់ឲ្យទៀតបាទគាត់ឲ្យគាត់ទៅរត់ដៃគូមកវិញណាបាទចាំបរទេសចូលមកចាំគាត់វាយកាយតែពេលខ្លះគេវាយកាយតែគាត់គាត់កាយដើរវិញដែរណាឡុងសំណាងគាត់សើគាត់ហើយគាត់តែប្រឹងវាយបាទប្រឹងវាយគាត់រកយុទ្ធសាស្ត្រដើម្បីឲ្យឈ្នះយានីណាបានទុកកាច់ក្លេមកកាលពីឡុងសំណាងចំនួនល្បីល្មមមុំគាត់ធ្លាប់ប្រកាសចង់វាយជាមួយយានីណាបាទកាលហ្នឹងបាទឡុងសំណាងបបាក់ឡើងមកខ្លាំងបាទវាយថៃវាយអីឈ្នះតោះខ្មែរគាត់ចង់ប៉ះយេនីណាមុនទេឥឡូវបានប៉ះហើយប៉ះនឹងប៉ះតោះតែលេចង់ប៉ះវិញហ្នឹងបាទឲ្យប៉ះមកឆ្អែតចាក់ចង្គង់ទៅចង្គង់មកចង្គង់ទៅចង្គង់មកតិចតិចក្រែង
ngày nay club នៅ Yuthan Angkara មក 2 នាក់ បាទ ឈ្នះ បន្ទូល ទាំង 2 នាក់ Elite បាក់រ៉ាហើយនឹង Elite ប្រក្តីបាទនៅស្អែកបាគូល្អបាថ្នាល Elite រះសម័យនឹងឡៅសៃណេតចាក់ទៅឆាក់មករៀងខ្លួនตัดจึงกล่าวแทะเวมือเดียร์บอลลองสนามตัดสนามซองปีเจนีนาตัดสนามซองแต่ว่าปีลองนาตัดมาจึงช่วยแต่ว่าลองสนามลูกช่วยตัดกัดแต่ว่าเจนีนาแทะช่วยแต่ว่าลองสนามตัดปีจึงตัดช่วยตัวดีนะไปช่วยสนามซองตัดตัดกัดนั่งอ่ะบาประตูได้เจดีนะก็ตัดโรคบานกระดองนี่คือตัดช่วยมาหลับหลับนั่งอ่ะโจมบอลกระดองตะเคียนนั่งอ่ะนั่งกระดองเคลียนนั่งคือประตูอ่ะบาจับตัดทีปีนอมตัดประปีรอยเรียนเรียนลงบาเรามาตัวสนามตัดทีใบจะช่วยบอลเยนีนาแทะซองโตจุกงไอ้ยาจะมวยในโจพลับบ่าแต่เรากาเปียกับการประกวดจิมตอเทสไม่ปะกระไรห้ามคอดบ่าตัดเวงปีลงสำนางเวงดำตัดดำปีลงสำนางโจจักจักกุ้งเตอร์จักกุ้งเมาจะเรย์เดือดรู้จักกุ้งลงสำนางจักกุ้งเยดีนาปีจักกุ้งโซนตะเบงจักกุ้งระเบะเยดีนาอ๋อลงสำนักช่วยยิ้มสเรย์รอจะกุ้งนะบ้านลงสำนักครบแต่เชื่อกระลาโก้ได้รอจะกุ้งรอจับได้ป้าได้ป้าเย่ดีนะบ้านรอกระไรจะกุ้งคืนกอดกัดมวยมวยหรือเปล่าเย่ดีนะกอดคอคอยพอดจะรอโจตัวตามปีเยเดนาจะช่วยไปช่วยสตัมซองเอาไว้ปีลองสำนางตอดเขาไปสตัมมาได้จะช่วยมวยแต่ว่าเยเดนาช่วยตัดช่วยแต่ว่าดีนาโตจับเอาเครียดตัวจะคงจอมตัวจึงจับมวยจะคงแต่ว่าเยเดนาตีกัดอ่อยดูแล้วมันได้มันความดูดเลยความดูดเลยตกจอมขนาดแต่ดูคือเนี่ยแต่ดูเราไปเลยมีอัตเพียบแล้วการตัวประตูเยี่ยงจะนอมิกรอบครับประทับใบนะใบขบัตจมูกเยี่ยดีน้ำเงี้ยเชื่อเยี่ยดีน้ำมีแต่ใบประตูมาใบใบใหญ่กระเอาเวเวแทะบอดีนาตัดคอตัดสนามซ้อนไว้บอดีนาตัดมาเตียตกจึงกล่าวแทะช่วยแทะช่วยเตียตตกสตั๊กมีลงสนางคอยปัดแทะช่วยโซนแต่ไว้สวัสดีนะจับตักตีใบอันนี้คือมีลักษณะพิเศษปากคือบนทราบจุดสว่างว่าประการทำมาปูแล้วช่วยกาเปลี่ยนปลาหมาลูกเลี้ยงปากโกโจ้ในทุกใบนั่นเรื่องเบย์ปอดเรื่องเขียวตัดตีบูนโจ้ไปช่วยสนามปีลองสำนางแทะช่วยปีเจนีนาตกจึงกราวแทะช่วยโซนตะไบแล้วบอลจะคงกระดาล
จับเกลียดีมอกตัดดูอัดดูเลยบ่าตั้งจับทอบานเรียงกลุ่นบ่าโกนสารบอลคือลองสารบอลมวยรอจับกงได้บ่าจุดนอนมวนมวนเมามีจังลองสุพีมีจังลองสวรรค์เดือนมีนักบอลทำรอยมาได้คือตะซาลลองสนางมีนักลองเป็นเดือนไอยอนปีใสปัจจุบันนั่นก็กำปองจะลาออกมาได้โอ้ไปเกิงกรอบอัดโดนแทะช่วยไทยมวยเดียดปีเย็นนี่นะบอสเวย์เวย์ลูกปีลองสำนางตัดเวย์ตะวันลองสำนางแทะช่วยตะวันเย็นนี่นะยิ่งใหญ่นะนักตั้งไปเมาไปชราจุกีเนี่ยชาเนี่ยเก็บแต้มได้ขึ้นไปไอ้ซ้อมได้ขึ้นไปไอ้เดมัดทะเลอะไรลงสะพานดื้อได้เดจังปีรอยทะเลไอ้บ้ายี่ดีนะนี่ได้ขึ้นเดมัดบ้าปั๊กไปไกลกระด้อยกระด้อยนั่นได้ขึ้นไปบ้าฟาสโตว์อะโจลเตียนตกตกตกแฉะช่วยมูเตียนไปสตัมโซกับไปอัตาลลุงช่วยแฉะช่วยไปปวดตักจับปานบ่อจะโกงซองจะได้เป็นเรื่องยากดาวเย่ตักดาวประกวดจุดต่อเตียนดาวโจลเตียนไปปวดตักแฉะช่วยได้มูเตียนระบาดลองสนางอาระบาดเย่ดีนะจีสไรลองสนางดาวโจลบอลกงจับเอาตีใหญ่ตัวอัดตัวเลยช่วยไปช่วยแทนสนามช่วยไปช่วยปัดช่วยโซ่ตะเบงจับตะตีบุญทำมาปุ่นบ้างกับป้องเรื่องเว้ยเนี่ยกับป้องเรื่องเว้ยคิ้วคิ้วบอกโอนายเราติงปานมาเนื้อกระไรลวดจับโพยเดี๋ยวโพยเซ็งเซ็งนักนักประเทศกัมพูชาบอกเยอะคือมีลวดหายบ้างโดนตัดปราบมีลงสำนักชี้ยังไฟได้มันได้ไฟแต่ไหนลูกไปแทะช่วยตอนเดินกล่าวแทะช่วยปีเจดีนาลองสนังตอนปีเจงช่วยช่วยแทะช่วยมาเนตเอาไปอยู่มวยนังเจดีนาเราเอามือจึงเกี้ยบากือมีแต่มือสังหุ่นจ้ะมาเมื่อจะคุยก็อักวาลยี่ดีน้ำไปไปไม่คุยก็ดังแต่ปืนมองแต่สไตล์ได้เมื่อจะคุยแต่บัวได้สานลงสำนางนี้เอ้ยบ่าก่อนก่อนไอ้ปะเชิงอะปะช่างใจแต่พายจะปีใครทีนี้ว่าเมื่อจะคุยแต่บนหรือบนไงจังเนี่ยแต่ปีนี้ก็เตรียมจูบได้เมื่อจะไปบุญเมื่อจะคุยยี่ดาวยี่ดีน้ำแต่เรื่องเต้าทุนนะมวยนังมือสักโคชัยนังมวยลอนปัญญาลอนปัญญานั่นก็ครอบป่ามือสักโคชไปไกลลองสำนานก็ครอบสำหรับป่ามือสักโคชโคจูงพองได้จังไตรแต่สามมือสักโคชก็ไปยังไปเลยลองสำนานตัวโคจูงแล้วก็ระบูระหุ่นระดับปัจจุบันนี่ตัวปีจึงเราจะลดตัวสตัมโซ่ตัวเองแต่ช่วยเขาจับปานเตี๋ยหม้อตัดช่วยตัวบอลลองสำนางตัดสตัมโซ่ตัวเองตัวบอลยีดีนะตัดช่วยแต่เขาอ๋อไปปวดตะขังกรอมไปอัตตาดีไปสระสาโตได้เนี่ยสตัมโซ่ตัวเองหยุดปีได้ตัวดีนะช่วย
ตัดเวงตัดกราวรบลองสำนางตัดเวงวาดีนาเวงนำปีลองสำนางซองกับเวงตัดเวงม้อจับเชิงมันตัดทางกราวมาด้วยตัดเวงไทยมวยเดียดไปสตัมไทม์เวงมวยเดียดไปสตัมปีเยดีนาไปปวดตะบอดตะกงมวยลึกรบเยดีนาตามไปปีลองสำนางตกจากตรงให้ตัวหักเราสบายสบายจับที่ปรามเป็นจับปิงปรามตึกยังสวัสดิ์สว่างใจกรมแตงปรามรู้บ้านอ้อยเป็นตู้เชียร์แจงดอยไอ้กิชันจีจุ่มเนี่ยบ้านทะเลกีฬาโกบงกุ้งกระห้องเย้